저 오늘 일주일 만에 나가거든요. 그리고 지금 저희 고양이 하나이가 방광염이 재발을 해가지고 약을 줘놨어요. 얘를 데리고 걸어 내려갈 수는 없어가지고 약을 줘놨는데 그것도 빨리 찾으러 가야 돼요. 병원 문 닫기 전에. 그럼 그 겸 밥을 먹으러 갈 겁니다. 근데 너무 추워서 저 이거 샀는데 너무 잘 쓰고 다녀요 지금. 왜 고민했나 싶을 정도로 너무 잘 쓰고 있습니다. 일단 다녀오겠습니다. 우리 되게 조금 먹는다. 응? 되게 조금 먹어. 짜잔. 셀프 크리스마스 선물을 샀습니다. 밥 먹으러 갤러리아 갔다가 원래 코펜하겐 접시가 하나 사고 싶었는데 제가 사는 지역에 있는 백화점에는 코펜하겐이 없더라고요. 그냥 쭉 한번 둘러봤는데 레녹스는 진짜 결혼할 때쯤 거의 10몇 년 전에 엄청 유행하던 거였는데 레녹스 거 너무 예쁘죠? 그리고 예쁘지 오빠? 이렇게 막 말 집어넣는다. 나중에 편집하기 힘든데. 어? 나중에 편집하기 힘든데. 뭐? 나중에 영상 찍고 있잖아. 플레이트 이렇게 하고 거기서부터 하는 거야 편집. 좋은데 방송을. 분위기 좋네 둘이. 응? 한판 붙고. 제가 진짜 좋아하는 쿠키예요. 저 어떻게 지나가지? 나 무서워. 밀크 쳤어. 밀크가 나오니까. 이상함을 감지했어 지금. 아빠야, 아빠한테 가봐. 줄까.
우리 아리는 직진이지. 우리 아리가 더 용감하네. 여기 하나 또 일어나는구나. 장난이지. 야, 봐봐. 우리 같아. 우리 대신. 추운 거 싫어하면서 또 거기 왜 나가? 난로를 설치했더니 보이세요? 제 지금 요지부동 난로 앞에서 떠나질 않고 있어요. 아리야, 아리야. 전용석 돼서 전용석. 오늘은 오랜만에 좀 앉아서 컴퓨터를 할 거예요.